맛가는 위용하여 긴 과자 먹기 긴 소세지 먹기 게임 긴 소세지 먹기 성민이 입술이 너무 탐스러워서 훔치고 싶었어요 성민아 미안해 단호박 많이 삶아줄게 정말 노래를 너무 잘하는 친구예요 정말 잘하는 친구예요 정말 잘하는 친구예요 정말 되게 좋아하는 친구예요 내 여자친구는 어딨나 아 나오세요 제 셀카예요 강인스 다이어리예요 셀카라구요 로크 반동 다녀와 로크 반동 성민이가 말하셨나요 지금 좋은 친구 저희는 대기실에서 이렇게 논답니다 귀엽죠